हरा गुंबद जो देखोगे जमाना भूल जाओगे। हरा गुंबद जो देखोगे जमाना भूल जाओगे। अगर तैबा को जाओगे तो आना भूल जाओगे। ना इतराओ ज़ियादा चांद तारों अपनी रंगत पर। ना इतराओ ज़ियादा चांद तारों अपनी रंगत पर। मेरे आका को देखोगे चमकना भूल जाओगे। मेरे आका কাজ বাকি আছে, বহুত কাজ বাকি, বহুত কাজ বাকি আছে। আমরা সবাই একটু খেদমত করে যাই, একটু কাজ করে যাই, একটু কাজ করে যাই। এখন অনেক কাজ বাকি আছে ভাই, সাথে আসি, চলে আসি, আল্লাহর উদ্দেশ্যে করব। এর ফায়দা পাবো ইনশাল্লাহ জান্নাতে, এর ফায়দা পাবো ইনশাল্লাহ কিয়ামতের দিন, আখিরাতের ময়দানে ইনশাল্লাহ এর ফায়দা পাবো।